రైతులు ఆత్మహత్యలు చేసుకోవడానికి కారణం కాంగ్రెస్ ప్రభుత్వమేనంటూ ఎంపీ లక్ష్మణ్ ఆరోపించారు. రాష్ట్ర ముఖచిత్రాన్ని మార్చే త్రిపులార్ని నీరుగార్చే ప్రయత్నం కాంగ్రెస్ పార్టీ చేస్తుందని మండిపడ్డారు. ఉత్తర భాగాన అలైన్మెంట్లో మార్పులు చేస్తామని చెప్పిన నాయకులు పత్తా లేకుండా పోయారని విమర్శించారు లక్ష్మణ్. హామీ ఇచ్చినప్పుడు కేవలం సన్నాలకే బోనస్ ఇస్తామని చెప్పారంటున్న ఎంపీ లక్ష్మణ్తో మా ప్రతినిధి భవిత ఫేస్ టు ఫేస్. ఎంపీ లక్ష్మణ్ గారు, సార్, రైతుల పక్షపాతి కాంగ్రెస్ ప్రభుత్వము, రైతులకు న్యాయం చేసేది కేవలం కాంగ్రెస్ ప్రభుత్వం అని వాళ్ళు చెప్తుంటే రైతులను మోసం చేసిందని మీరు అంటున్నారు. త్రిపుర విషయం కావచ్చు, ఇంకేదైనా రైతులు ఇవాళ రాష్ట్రంలో ఆత్మహత్యలు చేసుకుంటున్నారంటే మీరు ఇచ్చిన హామీలు విస్మరించి గ్యారెంటీలు అమలు చేయకుండా రాజకీయపరమైన ఎదురుదాడులు చేయడం తప్పితే కేంద్రము నరేంద్ర మోడీ ప్రభుత్వం అన్ని విధాలు కూడా తెలంగాణకు కావాల్సినటువంటి రైల్వే ప్రాజెక్ట్స్ కానీ, రోడ్స్ కానీ, లేదా ఇంకా ఎయిర్పోర్ట్స్ కానీ అదనంగా మంజూరు చేసి నిధులు కల్పిస్తూ ఉంటే ఇవాళ త్రిబులార్ పేరు మీద ఏదైతే ఈ రాష్ట్రానికి ఒక ముఖ చిత్రం మార్చే త్రిబులార్ను నీరుగార్చే ప్రయత్నాలకు ఈ ప్రభుత్వం చేస్తాం. ఉత్తర భాగాన అలైన్మెంట్లో మార్పులు తీసుకొస్తామని హామీలు ఇచ్చిన కాంగ్రెస్ నాయకులు పతా లేకుండా పోయినారు. దక్షిణ భాగాన కాంగ్రెస్ నాయకుల భూముల విలువలు పెంచడానికి అలైన్మెంట్ మార్పులు తీసుకొచ్చారు, కానీ ఇటువైపు అలైన్మెంట్లో మార్పు లేదు. ఖచ్చితంగా ఈ అంశాన్ని తీసుకొని దేశంలో ఎక్కడ లేని విధంగా రైతులకు 2 లక్షల రుణమాఫీ ఎవరు చేశారు? కాంగ్రెస్ ప్రభుత్వం కాదు. రైతు భరోసా కావచ్చు, సన్నాలకు బోనస్ ఎవరు ఇచ్చారు అని వాళ్ళు మాట్లాడుతున్నారు. మీరు ఆ రోజు ఎన్నికల సన్నాలకు మాత్రమే బోనస్ ఇస్తామన్నారా? ఇవాళ రైతులకు అన్ని మాఫీ చేస్తామని చెప్పిన మీరు ఇవాళ ఆత్మహత్యలు చేసుకుని రుణమాఫీ అందలేదని, లేదా ఇవాళ రైతు భరోసా అందలేని రైతులు ఆత్మహత్యలు చేసుకునే దుస్థితి ఇవాళ కళ్ళుండి చూడాలని కబోదులుగా మేము మాడుతూ ఉంటే భగవంతుడు కూడా ఈ ప్రభుత్వాన్ని కాపాడు. మీ అధ్యక్షుడి పైన పదే పదే విమర్శలు చేస్తున్నారు. గతంలో వాళ్ళు హామీలు ఇచ్చినటువంటి అంశాలన్నిటి కూడా అమలు చేయలేక రైతులను విస్మరించి సీఎం రేవంత్ రెడ్డి మాట్లాడుతున్నారని చెప్పేసి ఎంపీ లక్ష్మణ్ ఆరోపిస్తున్న సందర్భంగా కెమెరా పర్సన్ నరేష్తో భవిత, ANN న్యూస్, హైదరాబాద్.